অখান একটু খুলিয়া কওছাইন। আসলে ভাবি কইতাম চাইরাম, আপনার ফুড়ি আর আমার ফুয়ার বিয়ার কথা। বুঝছো নি বন্ধু? সবতার বাদে অইলো গিয়া, আমরার বন্ধুত্ব তো বউত দিনর। অউ বন্ধুত্বরে আর একটু শক্ত করার লাগি তুমার ফুড়িরে যুদি আমার ফুয়ার বউ করি আইনই, আর আমার ফুয়ারে যুদি তুমি দামান বানাইলাও, তে তো জিনিসটা বন্ধুত্বটা আরো শক্ত অইবো না নি? বাহ, ইটা তো উত্তম প্রস্তাব। কিন্তু বন্ধু, এখন তো রোজা মাস, রোজা মাসে আবার বিয়া শাদী অইবো কিলা? আরে বন্ধু, অখন যে বিয়া অইতে অইবো এমন কুনু কথা আছে নি? দরকার লাগে আমরা ইদর 2-3 দিন বাদে বিয়া শাদী গাইমু। এর আগে আমরা মাত কথা আটাইয়া রাখি দেই না কেনে? ইদর 2-3 দিন বাদে ইদর আনন্দ মিলাইয়া আর বিয়ার আনন্দ মিলাইয়া দুইও আনন্দ একলগে করলাম। আলহামদুলিল্লাহ, আমি রাজি। তুমি কিতা কও শাবানা? আমি আর কিতা কইতাম, তুমি যেলা ভালা মনো করো, অলাউ করো। হ্যাঁ। আলহামদুলিল্লাহ, আমার তো জানে কর খুশিতে অখন একটু নাচ দিলাইতাম। অখন নাচার দরকার নাই। এক কাম করি, আগে যাই, গিয়া ফুয়ারে খুশি সংবাদটা দেই বন্ধু, বুঝছো? ও বদর, বদর, ইফতার করিয়া যাও। হায় রে হায়, অত খুশি অওয়ার তো কুনু দরকার নাই। এক কাম করো, আমরা ইফতার রেডি করো, ইফতার রেডি করো। আচ্ছা, তো তুমি বও, আমি যাই। বইতাম না, আমি হাত মুখ ধুই দেই। চল, সময় অই যায়।